స్టార్ట్ చేయవలసిందిగా కలెక్టర్ గారిని, ఎమ్మెల్యే గారిని, POITD గారిని కోరుచున్నాను. థ్యాంక్ యూ సార్. ग्रीन ईयर people. These are all your forest products. इसके लिए मोरीपन मोरी मैम. We are planning to develop lipstick moisturizer, उसके लिए ज़्यादा डिमांड है. एंड कैंडल्स के लिए भी हम V-Max यूज कर सकते हैं. ये यूज डिज़ाइन के लिए V-Max मेडिसिनल एंड जो कैंडल्स V-Max कैंडल्स 100 grams सेम अपने आर्टिफिशियल कैंडल्स दैट इज बैड स्मेल. दिस वन एक्चुअली दैट इज रनिंग 1 hour, it runs 4 hours तो V-Max में कैंडल यूज लगाया है. ये डिजाइन ऑफ वन कंपनी बैंगलोर उसी फॉर्म सब यूज हैंड वर्क ఒకదాని చేత అయిపోతుంది. నెక్స్ట్ ఎవడో నేర్చుకున్నారు సార్. Srinivas Shanki, Regional Manager, Trifed RO Hyderabad. This is look after the Andhra Pradesh and Telangana. A tribal artisan Mela. We conduct every regional offices once in a year or twice a year to identify the tribal products and implement the tribal for the supply of Tribes India product line. We help for the tribals for the participate in the exhibitions across the India, locally as well as across the India, free of cost. We provide TA, DA, transportation, everything. Our main objective is Trifed is marketing and development of tribal products made by the tribal artisans, and we would like to develop socially, economically and culturally all the tribals of India. చేసిన మరి శ్రీనివాస్ గారు, అలాగే ఈరోజు మనం చూస్తున్నాము మనిషి బతకడానికి న్యాచురల్ ఫుడ్కి చాలా ఇంట్రెస్ట్ చూపిస్తున్నారు. కానీ ఎక్కడికి వెళ్ళినా దాంట్లో ఏదో కల్తీనే ఉంటుంది. ఈవెన్ తో మనం ఎగ్జాంపుల్ తీసుకుంటే హనీ తీసుకోవాలన్నా దాంట్లో బెల్లం కల్పిస్తున్నారు, అది ప్యూర్ లేదంట. ఎక్కడ కొనాలంటే ఓన్లీ GCCలో ట్రైబల్స్ ఎక్కడైతే హనీ తీసుకొస్తారో అదే ప్యూర్ అని బయట చెప్తూ ఉంటారు. మరి ఈరోజు ఈ ఆర్ట్ మేళ పెట్టినందుకు PO గారికి హృదయపూర్వకంగా, కలెక్టర్ గారికి హృదయపూర్వకంగా ధన్యవాదాలు. ఇందాక నేను అదే చెప్తున్నాను, ఎందుకంటే చాలా పబ్లిక్ ఇప్పుడు గతంలో ఏం చేశారో నాకు తెలియదు, కానీ ఇప్పుడైతే బతకడానికి హెల్త్ కోసం అని చెప్పేసి ఫుడ్, న్యాచురల్ ఫుడ్ ఉంది ఇక్కడ. మరి వాళ్ళు చేసిన ఆర్ట్స్ అవి ఖచ్చితంగా ఇంట్లో అవసరాలు మంచిగా నీట్గా కనిపిస్తుంది. ఎవరైనా పెట్టుకోవాలనుకున్నా మరి అవి తీసుకోవడానికి వాళ్ళు ఇంట్రెస్ట్ చూపిస్తారు. జూట్ బ్యాగ్స్, ఇప్పుడు ప్లాస్టిక్ అయితే మనం వాడొద్దు అంటున్నాము. అలాగే మరి మీకు ఇందాక చెప్పాను, వీళ్ళకి ఎగ్జిబిషన్లో ఒక స్టాల్ తీసుకుంటే 1 month హైదరాబాద్లో అది నాంపల్లి ఎగ్జిబిషన్లో వీళ్ళకి ఒక స్టాల్ తీసుకుంటే ఇంటర్నేషనల్గా మరి వీళ్ళు వెళ్తారు. అలాగే అలీప్లో మెంబర్షిప్ తీసుకుంటే వాళ్ళే ఇంటర్నేషనల్లో పంపిస్తారు. కాబట్టి అలాంటి ఎంకరేజ్ చేసి మరి ట్రైబల్స్ని ముందుకు తీసుకొస్తున్నందుకు
మరొక్కసారి నేను గట్టిగా నా తరఫున గట్టిగా చప్పట్లు కొట్టి పిఓ గారికి మరి కలెక్టర్ గారికి ధన్యవాదాలు చెప్పాలి. ఎక్కడన్నా గవర్నమెంట్ లో ఏదైనా అవసరం ఉంటే మనం మన కేటీఆర్ సార్తో మాట్లాడేసి వీళ్ళకి ముందుకు తీసుకెళ్దాం. దాంతో పాటు మీరు ఈ రోజు లోన్ కూడా ఇస్తున్నారు, లోన్ కూడా ప్రొవైడ్ చేస్తున్నారు. మరి ఎవరైనా స్టూడెంట్ ఒకవేళ పిఓ గారు ఎవరైనా స్టూడెంట్ ఒకవేళ ఇంట్రెస్ట్ ఉంటే మరి వాళ్ళకు కూడా ఈ ఆర్ట్ నేర్పించడానికి మీరు క్లాసెస్ తీసుకుంటారు. అంటే మేము కూడా చెప్తాం ఎక్కడైనా వెళ్ళినప్పుడు. సో స్టూడెంట్స్ కి కూడా చాలా ఆర్ట్ ఉంటుంది కానీ పాపం బయటికి రాలేకపోతారు, భయపడతా ఉంటారు. వాళ్ళకి కాన్ఫిడెన్స్ గా మనం వాళ్ళకి తీసుకున్న వాళ్ళు బయటికి. మరి ఖచ్చితంగా ఈ ప్రోగ్రామ్ చేసినందుకు మరొకసారి మీ అందరికీ ధన్యవాదాలు. జై తెలంగాణ.